안녕하세요. 더 폐치과 이준규 원장입니다. 수술하고 아프다, 거의 죽는다 뭐 이렇게 얘기하는데 몇십 년 동안 이제 환자를 수술하고 치료를 해보면 통증이 뭐 없다고 얘기할 수는 없습니다. 근데 대부분 잘 견딜 정도예요. 10명을 수술하면 7, 8명 그냥 무탈하게 넘어가. 하지만 두세 명은 힘들어 하죠. 근데 고려해야 될 게 인터넷에 글을 올리는 사람은 그 두세 명이야. 그 힘들어한 사람만 강렬한 기억이 있으니까 거기에 이제 맞게 글을 쓴단 말이야. 그럼 인터넷 서칭을 해보면 죄다 힘들다 죽는다 이것만 나와 있는 거야. 그래서 물어봐, 환자들한테 한 달 후에 뭐 어땠냐 그러면 뭐 괜찮았어요, 그냥 견딜만 했어요 이렇게 얘기하는 사람들이 대부분이지만 글 올라온 글은 다 힘들다 죽는다 이 얘기밖에 없어. 그러니까는 잘 걸러 들어야 돼요. 하지만 회복이 힘든 치료임에는 분명해요. 왜냐, 이 우리가 수술하는 부분이 기능적으로 너무 많은 일을 하는 거야. 기본적인 기능을 말하고 먹고 숨쉬고 삼키고 이런 아주 기초적인 일들을 하기 때문에 그 자체가 이제 탁 막히는 거지. 많은 사람들이 착각하는 게 뼈를 건드리면 엄청 아플 거다라고 얘기하지만 실제로 뼈에는 그렇게 신경 조직이 많지가 않아요. 붓기, 통증은 대부분 살이 느끼는 겁니다. 근데 우린 뼈를 수술해야 되는데 살을 째지 않으면 뼈로 들어갈 수 없잖아. 그래서 아픈 거예요. 그래서 환자가 볼살이 나처럼 통통하거나 살이 많으면 더 불편해. 왜냐하면 더 들어갈 때 째는 살들이 더 많을 거 아니야. 그리고 우리 수술 후에 얼굴이 붓는다 라고 얘기하자면 뼈가 붓진 않거든. 살이 붓는 거예요. 살 안에 출혈된 것들 또는 조직액들이 차가지고 팽팽해지는 거예요. 빵빵해지면 그 압력 때문에 아픈 겁니다. 그래서 기본적으로 마른 사람들, 살이 없는 사람들이 덜 아파해. 살이 찐 사람들이 더 아파요. 더 힘들어요. 그래서 이제 통증 조절하려면 우리 진통제 주죠. 진통제도 그냥 이제 한번 일회성으로 놓는 진통제가 있지만 PCA라고 기계가 있어, 기계가. 그리고 일정하게 계속 들어가요. 그걸 이제 높이기도 하고 낮추기도 하고 하면서 이제 통증 조절한다. 물론 이제 진통제를 쓰는 이유가 통증을 줄여주기 위해서도 하지만 내 개인적인 생각은 적절한 시간을 벌어주는 거야. 붓기가 빠지기 시작하면 통증 레벨이 확 떨어지거든. 그때까지 그래 관리해준다. 그래서 왜 2일에서 3일만 입원하나요? 이렇게 물어보는 사람들이 있거든요. 보통은 우리가 어떤 수술을 하든 48시간 동안 부어올라. 부어오르면서 통증이 증가하기 때문에 그때를 매니지하면 붓기가 빠지면서 통증이 줄어들면 사실은 통증 매니지할 게 별로 없어요. 먹는 약으로 충분히 커버가 가능해서 2, 3일 정도 입원한다. 두 번째로 이제 힘든 걸로 따지면 이제 숨쉬기가 힘들죠. 이 숨쉬기는 아주 근본적인 공포. 대부분 양악 수술 후 사고가 났다. 거의 100% 숨쉬기의 문제다. 숨쉬기의 문제가 왜 생기냐? 붓잖아요. 피가 나서 부을 수도 있고 아니면은 아까 말한 것처럼 살이 많아서 부을 수도 있고. 게다가 턱이 앞으로 나와 있는 환자들은 턱을 뒤로 넣잖아요. 그럼 어떻게 되냐? 혀가 같이 뒤로 들어가. 그러면은 기도가 좁아집니다. 근데 거기다 붓기까지 해봐. 그럼 숨쉬기 더 힘들어지죠. 요 검은 선, 요게 숨구멍이라고. 이 숨구멍을 우리 계산할 수가 있어요. 근데 지금 이제 이렇게 보면은 이게 그려주거든요. 그러면 이 파란 데는 넓은 데, 이 노란 데는 약간 좁은 데야. 근데 이게 빨간색으로 표시되는 사람도 있거든요. 아주 좁은 데예요. 요만큼이 이제 숨구멍이라는 건데 턱이 이만큼까지 나왔잖아. 이 턱을 내가 여기까지 집어넣으면 혀가 뒤로 밀린다고. 그럼 이 스페이스가 좁아질 수 있어요. 그러니까는 그런 것들 잘 봐야 돼. 저분은 피가 되게 좁아 보이는데 괜찮은 건가요? 그러니까 이런 경우에 턱을 무지막지하게 넣으면은 나중에 숨을 쉬기가 좀 불편할 수 있어. 그런 경우에는 차라리 위턱을 조금 앞으로 내주고 아래턱을 좀 덜 넣어주고 이렇게 약간 좀 합의를 해야지. 너무 모양에만 신경 써서 턱을 많이 넣으면 나중에 코를 곤다든지 아니면 숨 쉬는데 자꾸 트러블이 생기는 경우도 있어요. 조심해야 돼. 그리고 기침 가래도 불편감을 호소하는 사람들이 많아요. 평소에 뭐 담배를 핀다 그러면 기침 가래 더 날 수 있겠지. 근데 뭐 담배도 안 피는데 가래가 이렇게 나와요 막 이런 사람도 있어요. 왜 그러냐면 튜브를 이제 깊게 넣었다 빼니까 묵은 가래들이 이제 올라오는 거야. 그리고 우리가 쓰는 약 중에 이제 진해 거담제라고 그런 것들 좀 배출되게 하는 약을 좀 쓰거든요. 환자들이 고통스러워하는 것 중에 하나가 가래들이 찐득찐득해져서 입천장에 들러붙어서 안 떨어진다는 거야. 근데 그걸 막 어떻게 하고 싶은데 입도 못 벌리게 하니까. 왜 그러냐면 코가 막히니까 우리 입으로 숨을 쉬어요. 그러면은 그 가래가 마르는 거야. 대부분 이제 그런 경우는 따뜻한 물이나 이거 많이 마시라 그러지. 물을 좀 많이 섭취해라. 물이 너무 싫으면 뭐 꿀물이든 뭐 포카리 스웨트든 뭐 마실 수 있는 걸
조금씩 자주 마셔서 입 안에 건조하지 않게 해줘야지. 그 건조하면 또 목도 아프다. 기침도 그렇죠. 기침을 하면 애취하면 턱이 이렇게 벌어지잖아. 근데 내 환자 중에도 기침하다 웨이퍼가 빠지거나 기침하다가 고무줄이 끊어져요. 이런 경우도 많아요. 근데 기침이 나면 해야지. 하긴 해야 되는데 이제 너무 시원하게 하지 말고 조금은 좀 강도를 줄여서 조금 해주는 게 좋죠. 구토하고 메스꺼움을 느끼는 경우도 있어. 실제로 토하는 사람도 있어요. 왜 구토를 하냐? 아까 이제 통증 때문에 진통제를 쓴다 그랬잖아요. 그 진통제가 많이 들어가면 메스꺼움을 느껴. 그러니까 진통제도 어느 정도만 써야 되고, 아니면은 소화제 같은 걸 쓰기도 해요. 그리고 구토 반응을 줄여주는 약도 있습니다. 약은 다 있으니까 그런 건 선별해서 쓰면은 괜찮습니다. 또 오늘 수술한 지 일주일 된 환자 왔는데 언제 누워서 자냐? 내가 허리 아파 죽겠다. 수술하면은 앉아서 자라고 얘기하잖아요. 근데 그게 이제 두 가지 이유가 있는데 수술한 부위는 심장보다 높이 있는 게 나아. 왜냐하면 그 심장의 펌프질이 너무 세면 그 피가 더 날 수 있잖아요. 그럼 머리를 수술했으면 좀 앉아 있어야지 출혈이나 이렇게 좀 덜 할 수 있어요. 그래서 조금 이제 올려놓는 게 한 가지가 있고, 두 번째로는 허리가 아파요. 그래서 완전히 풀로 눕혀주면 숨을 못 쉬겠다 그래. 이게 누워있으면 혀가 뒤로 떨어지면서 더 기도가 좁아지거든. 환자들이 이제 그 누워서 자면 오히려 더 불편하다. 그래서 그 시간이 좀 지나면 본인이 조금씩 더 누우면 돼. 그걸 뭐 정해놓지 않습니다. 그러니까 우리가 입원하는 기간에는 각도를 맞춰놓는데 집에 가서는 본인이 편할 때 그냥 누워서 자면 된다. 이 정도로 생각하면 되겠습니다.